าบ่สามารถกู้เอกราช หรือว่ากู้บ้านหลังนี้เฮากลับคืนมาได้ พี่น้องก็คอยเบิ่งเลยเด้อนะครับ เพจที่เฮาสิสร้างขึ้นอันใหม่มาสำรองไว้ ล่าสุดตอนนี้พ่อของน้องธิดาลาวได้ออกมาโพสต์เคลื่อนไหว แจ้งให้บรรดา FC แฟนคลับรับทราบ เตรียมที่จะจัดตั้งเปิดเพจใหม่ขึ้นมารองรับ เอาไว้กันดีกว่าแก้ ถ้าหากว่ากู้คืนบัญชีช่องเก่าบ่ได้ ก็จำเป็นต้องได้ถิ่มช่องดังกล่าวนั้นไป แล้วก็ไปพบไปพ้อเจอกันอยู่ที่ช่องใหม่ จะใส่ชื่อว่าแนวใด ให้ทุกคนไปฟังพร้อมๆกันในคลิปนี้ ทักทายสบายดี FC แฟนคลับที่เคารพฮักและนับถือเป็นอย่างสูง ต้องขออภัยที่มาช้า มาช้าดีกว่าบ่มานะ FC แฟนคลับ ผู้ใดนอนแล้วกะมื้ออื่นจึงเบิ่งก็ได้ ผู้ใดบ่ทันนอนเนาะ ผู้ใดเฮ็ดเวียกกะกลางค่ำกลางคืน ก็สามารถทักทายสบายดีมาหายังเจบ่าวลาวได้ทุกคลิปเสมอท่านผู้ชมเนาะ เพราะว่า FC แฟนคลับของน้องธิดาลาวมีหลายคน หลายวิชาอาชีพ บางคนก็เฮ็ดเวียกกะกลางเว็น บางคนก็เฮ็ดเวียกกะกลางคืน สลับสับเปลี่ยนกันไป เพราะฉะนั้นเจบ่าวลาวก็เป็นกำลังอกกำลังใจให้ทุกคนก็แล้วกันเนาะ เข้ามาพบมาพ้อกันรอบเดิกๆในมื้อนี้ เจบ่าวลาวก็หาก็ไปหาอยู่หากิน กลับคืนมาก็มาเห็นพ่อผู้นั่งไลฟ์สด เพิ่นก็บอกว่าบ่ฮู้หมดคำสิเว้ากับ FC แฟนคลับ หลังจากที่หลายๆคนเห็นคลิปเห็นข่าวที่แฮกเกอร์แฮกเพจไป แล้วก็ไปเปลี่ยนบัญชงบัญชีไปเป็นของเขา พ่อผู้ก็พยายามดึงได้เพจกลับคืนมา แต่ว่าบ่สามารถดึงแล้วก็เปลี่ยนบัญชีมาเป็นของตนเองได้ สรุปบัญชีเป็นของเขา ฮอดมื้อมันโอนเงินมา มันชำระเงิน มันก็ชำระเข้าไปบัญชีผู้นั้น ที่สำคัญก็คือ หลังจากที่มันเกิดเรื่องนี้ขึ้นมา พ่อผู้ศรีวิไลว่านะ มันได้เห็นความฮักความแพง FC แฟนคลับ พี่ๆน้องๆทั่วโลกที่เข้ามาติดตามพ่อผู้ศรีวิไลกับติดตามน้องธิดาลาว ลาวบอกว่าน่ะ ซุมเฮานี่น่ะ ฮักทางออนไลน์นี่น่ะ ผูกพันกันทางออนไลน์น่ะ ดีกว่าอ้ายกว่าน้องเกิดร่วมท้องพ่อแม่เดียวกันด้วยซ้ำไป อันนี้อ้ายน้องบางครั้งนี่เฮาหันไปกะบ่มีผู้ใดที่ช่วย เวลาเฮาล้มจมลงก็มีแต่ผู้ที่ซ้ำเติม เพิ่นว่าน่ะ แต่ยังโชคดีที่มีสื่อสังคมออนไลน์ ให้เพิ่นได้พึ่งพาอาศัย บ่เคยเจอหน้าค่าตากัน FC แฟนคลับก็เห็นพ่อผู้ศรีวิไลอยู่ทางหน้าจอ พ่อผู้ศรีวิไลก็ได้เห็นแต่คอมเมนต์ที่เข้ามาให้กำลังอกกำลังใจ เพราะฉะนั้นพ่อผู้ศรีวิไลบอกว่ามันเหนือความคาดหมาย เกิดเหตุการณ์ครั้งนี้ก็มี FC แฟนคลับหลายคนหลายท่าน โอนมาลัยน้ำใจมาช่วยเหลือว่าซั่นเด้ ข้อยให้เจ้าเท่านี้นี่ ข้อยมีให้เจ้าเท่านั้นเด้อ ผู้มีน้อยก็ให้น้อย ผู้มีหลายก็ให้หลาย ผู้บ่มีก็ส่งมาเป็นคำคอมเมนต์ พ่อผู้ศรีวิไลก็ดีอกดีใจแล้ว เพราะพ่อผู้ศรีวิไลนี่เกิดเรื่องแบบนี้ละ สิ่งที่ลาวออกมาประกาศโป่งๆ ออกมาเคลื่อนไหว บ่แม่นว่าจะให้ความเห็นใจพวกเจ้าและขอเงินนำพวกเจ้าเนี่ย ลาวบ่ได้เอ่ยถึงเรื่องเงินเรื่องคำ แต่อันนี้ขึ้นกับความเพึงพอใจที่ FC แฟนคลับเห็นแล้วรู้โตน รู้โตน เงินน่ะใกล้สิฮอดครบ พอที่จะเอาไปถอกซื้อที่เข้า ซื้อที่ดินเนาะ ซื้อทางเข้าดิน บัดนี้มันหายไปกับตา ไผละ คันแม่นข้อยนอนไห้ นอนไห้หมดคืนพุ้นละ แต่พ่อผู้ศรีวิไลเป็นคนเข้มแข็งออกมาระบาย แต่ยังโชคดีที่มี FC แฟนคลับ อุ้มกันเข้าช่วย สองมือนี่ตุ้มโฮมเอาครอบครัวศรีวิไล มันจึงเห็นฮอยยิ้มของพ่อผู้ในมื้อนี้ อยากให้ทุกคนไปฟังคลิปนี้จากปากพ่อผู้เนาะ การสร้างเพจใหม่ มันจะเกิดขึ้นได้หรือบ่ ต้องรอท่าอีกประมาณ 2-3 วัน ถ้ามั่นใจว่ากู้คืนบ่ได้ ก็คงจะได้สร้างเพจใหม่แน่นอน คือบอกง่ายๆครับว่า ถ้าหากว่ามื้อหนึ่งเฮาบ่สามารถกู้เอกราช หรือว่ากู้บ้านหลังนี้เฮากลับคืนมาได้ พี่น้องก็คอยเบิ่งเลยเด้อนะครับ เพจที่เฮาสิสร้างขึ้นอันใหม่มาสำรองไว้ นะครับ สร้างขึ้นมาสำรองไว้ บ่ซั้นมันสิ คันมันบ้านหลังนี้ล้มลงแล้ว เฮาก็สิบ่ได้เห็นกันเด้ นี่นั่นเนี่ย เดี๋ยวพ่อภูกับแม่พึ่งสิสร้างเพจสำรองขึ้นมาไว้ เพื่อว่าเฮากู้บ้านหลังนี้กลับคืนมาบ่ได้ เฮาก็สิได้ยังฮักแพงอยู่นำกัน ได้ให้กำลังใจซึ่งกันและกันจั่งซี้ตลอดไป ต่อให้เฮาบ่ได้เห็นหน้ากันจักเทื่อ แต่ความฮักเนี่ยมันโคตร โคตรเลยครับ เอาง่ายๆว่าผมงง ผมก็งึดหัวใจหมู่เจ้าอะแหละ ทั้งๆที่เราไม่เคยไปเจอกัน ไม่เคยไปกอดกัน ไม่เคยไปสัมผัสมือกัน ผมก็เห็นแต่ตัวหนังสือ พี่น้องก็เห็นแต่ผมอยู่ในจอ แต่ว่าคือฮักกันคักแท้ไทเฮา คือฮักคือแพงกันคักแท้ ฮักแพงจนชนิดที่ว่าใครจะมาแตะมาต้องไม่ได้ ช่วยกัน เข้าไปสืบไปค้น ใครคนนั้นเป็นยังไง เป็นอะไรมาจากไหน ฮักแพงกัน ฮ้ายก็สายเลือดเดียวกัน ถึงสิเกิดคนละวัน คนละเดือน คนละปี ถึงสิเกิดคนละพ่อคนละแม่ แต่ว่าก็มาฮักกันแพงกันจั่งซี้ โอ้ย พี่น้องเอ้ย มันอบอุ่นมากๆเลย ล้มจักเทื่อ ล้ม 10 เทื่อ 20 เทื่อ ล้มเป็น 100 เทื่อ มันก็ยังมีกำลังใจของพี่น้องหนุนอยู่เบื้องหลัง สำหรับตัวข้อยแล้วนะ ลาวจะสร้างอีกเป็น 10 20 เพจ ข้อยก็กดไลค์ กดแชร์ กดติดตามอยู่แล้วเนาะ แต่สำคัญคือว่าเวลาลาวสร้างเพจใหม่แล้ว เพจใหม่ผู้ติดตาม มันจะเพิ่มขึ้นไววา ใช้เวลาจักเดือน จักปี จักวัน จักอาทิตย์เนาะ คันกรณีว่าเปิดมา 2-3 มื้อนี่ทะลุ 5,000 มื้อที่สองทะลุ 10,000 แบบซี้ ก็จึงจะเปิดสร้างรายได้ได้ คันถ้ากรณีว่าเก็บเล็กเก็บน้อยไปเป็นเดือนเป็นปี เป็นเดือนจึงได้ผู้ติดตามหมื่นสองหมื่นแบบนี้ โอ้ มันก็น่าเป็นห่วง เพราะว่าเพจเก่าหั้นมันสำคัญ มันสามารถเปิดสร้างรายได้ได้แล้ว มันมีรายได้แล้ว การที่มาเริ่มต้นใหม่นี่นะ คันว่า FC แฟนคลับทั่วโลก บ่กดไลค์ บ่กดแชร์ บ่กดติดตามให้ ก็ถือว่าพ่อภู ศรีวิไลก็ถือว่ายังทำงานหนัก ที่ผ่านมามีทั้ง YouTube มีเพจแหน่ ที่เป็นรายรับที่เข้ามาจุนเจือครอบครัว แต่มาเกิดปัญหาแนวนี้ พ่อภู ศรีวิไลก็เลยกระจายข่าวตัวนี้มา บอก FC แฟนคลับว่าเตรียมไว้เด้อ อาจจะได้เปิดเพจสำรองเอาไว้ คันลาวเปิดมามื้อใดนี่ เจบ่าวลาวก็พร้อมที่จะเข้าไปกดติดตามทันที เจบ่าวลาวมีอยู่สามบัญชี แล้วก็ทั้งแฟนเจบ่าวลาวก็มีหนึ่งบัญชี ก็จะพากันเข้าไปกดไลค์กดแชร์กดติดตามให้พ่อภู ศรีวิไล 100 เปอร์เซ็นต์ ขอให้คำมั่นสัญญา แต่ก็หวังว่าคงจะบ่ถึงขั้นนั้น ขอให้กู้คืนมาก็แล้วกัน เพราะเสียดายผู้ติดตามครึ่งล้าน ท่านผู้ชม FC แฟนคลับเนาะ เอา อันนี้คือการเคลื่อนไหวล่าสุดเกี่ยวข้องกับแฮกกอกแฮกเกอร์มาแฮก และพ่อภู ศรีวิไลก็มีการวางแผนในอนาคตต่อไป มูฟออน บ่รอช้า บ่เสียใจกับเรื่องที่มันเกิดขึ้นเนาะ เดินหน้าสู้ชน ขอให้ทุกคนจงฮักจงหอมและส่งกำลังใจให้พ่อภู ศรีวิไลกับน้องสาวธิดาลาว และกับแม่เพิ่งเด้อ คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนนอน สบายดี